వసంతగాలి చేరింది కొత్త ఉదయం వెలిగింది తెలుగు నేల గుండెలో ఉగాది పండుగ పూసింది మామిడి ఆకు తోరణాలు మన గడపపై ఊగుతున్నాయి పట్టు చీరల రంగుల్లో పండుగ వెలుగులు మేరిసాయి అమ్మ చేతి పచ్చడిలో ఆరు రుచుల జీవగానం తీపి చేదు కలిసినప్పుడు జీవితానికి అర్థం పంచాంగం చెప్పే దారిలో కొత్త ఆశలు కనిపిస్తాయి ధైర్యంతో వేసే అడుగు విజయానికి చేరుస్తుంది ఉగాది ఉదయం పలికే కొత్త కలల పిలుపు మనసులో నమ్మకం ఉంటే ప్రతి అడుగు ముందుకు మన సంస్కృతి వెలుగుతో ప్రపంచం మనని చూస్తుంది తెలుగు హృదయ ధైర్యం మన కథను రాస్తుంది వసంత గాలి వీచగా కొత్త దారి మొదలైంది ఉగాది వెలుగు చూపిన ప్రయాణం సాగుతోంది
လူတော့ဖတ်တော့တယ်మాట్లాడుకుంటే సరదా 원자료 만들어 볼까? 이사가 물에 이거
အားကြီးတော့မနေဘူး ဒီကတည်းကလည်းဆက်တော့လည်းအဲ့ဒါဆက်တော့လည်းအဲ့ဒါတော့ကျွန်တော်တို့ကဒီ